續來這一題，準備个時間1分鐘，回答个時間有2分鐘。準備个時間較長，毋過回答个時間也愛還較長，內容還較多了。𠊎俚愛仰般來準備呢？現代个社會，手機仔盡普遍，家長分細人仔手機聯絡盡方便，但係又驚影響厥功課。你个看法係仰仔？好，恁樣个題目，𠊎俚愛仰般來思考呢？第一，愛先了解問題个意思，再來提出𠊎自家个想法，說明自家想法个原因還有做法，再來係做出結論。用恁樣个流程去做一個思考準備。現代个社會，手機仔盡普遍，做得講係人手一機。手機仔帶分大家當多个利便，毋管係打電話聯絡事情，也係講上網看資料、搞遊戲、聽音樂、傳LINE、看面書、訂車票、買東西，正經係當好个工具。故所，𠊎試著家長分細人仔手機仔使用，係做得接受个。重要个係，做毋得只有分細人仔手機仔定定，一定還愛教細人仔正確使用手機仔个方法。比論講，使用機仔个時間一定愛有節制，愛搞遊戲也做毋得搞到毋記得，一定愛遵守約定，恁樣正毋會影響功課。出門在外，也愛記得用手機仔報平安，毋好分爺哀愁慮，做得聽音樂，放鬆心情。毋過，也做毋得搞到有日無夜，也係講影響到別人。家長分細人仔手機仔，分細人仔跈得著時代，也分細人仔學習資訊素養，也係當好个。只愛先定好規矩，還過徹底執行，影響功課个程度就毋大了。好，以上就係口語表達二這種題型，分大家參考个回答內容。𠊎俚在該講个時節，先從頭下同大家講个四隻方向來做一個準備，了解問題个意思，提出自家个看法，說明自家看法个原因、做法，再來做出結論。在這內容肚項，𠊎俚來使用𠊎俚客家話肚項當慣用个，毋管係啊，也係、故所、做毋得、定定、一定還愛。比論講，正毋會、有日無夜，恁樣講个內容就當豐富又當有客家味。